އެނގޭތަ އާންޓިމެން މިއަދު ތިކުދިންނަށް ގެނެސްދެނީ ކޮން އަކުރެއްކަން؟ އާ، ހާދަ މޮޅޭ. މިއަދު އާންޓިމެން ގެނެސްދެނީ ހާށަވިޔަނި އަކުރުތަކުގެ އެންމެ ފަހު އަކުރު. އެއީ ޗަވިޔަނި. ހިނގާބަ ކުދިން ޗަވިޔަނި ވައިގެ ތެރޭގަ އަޅާލަން. ކިހިނެއް ޗަވިޔަނި އިންނަނީ؟ މިހެން ދަމާލާފަ ތިރިއަށް ގޮސް މިހެން ބޯޅައެއްހެން އަޅާލާފަ ދެން މިހެން ކުޑަ ތައްޓެއް. ދޯ؟ ތާޔަކާ ވަރަށް ވައްތަރު ދޯ ޗަވިޔަނީގެ ތިރީ ބައި. ކުދިން، ހިނގާބަ ޗަވިޔަނިން ފެށޭ އެއްޗެހި އެކުދިންނަށް ކިޔާލަދެމާ. ހަމަދު އެނގޭތަ ޗަވިޔަނިން ފެށޭ އެއްޗެހި؟ ޗޯކު. ޗޯކު. ޗޯކަކީ ކޯޗެއް ހަމަދު؟ ޗޯކު ބޭނުން ކުރާނީ ބޯޑުގަ ލިޔަން. އާ، ބޯޑުގަ ލިޔަން ބޭނުން ކުރާނީ ޗޯކު. ބްލެކް ބޯޑުގަ ލިޔަން. އާ. ދެން؟ ޗިޗަންޑާ. ޗިޗަންޑާއަކީ ކޯޗެއް ފައިކޮ؟ ޗިޗަންޑާއަކީ ތަރުކާރިއެއް. އާ، ޗިޗަންޑާއަކީ ތަރުކާރިއެއް ދޯ؟ ދެން އުލްޔާ ޗަވިޔަނިން ފެށޭ އެއްޗެހި؟ ޗޮކްލެޓް. ޗޮކްލެޓް މަތި އުލްޔާ އަތުގަ ޗޮކްލެޓެއް ދޯ؟ އާންޓީ ޗޮކްލެޓް އެއީ ވަރަށް މީރު އެއްޗެއް ދޯ؟ އާ، ވަރަށް މީރު އެއްޗެއް. އާންޓީ ވެސް ވަރަށް މީރު ޗޮކްލެޓް. އާންޓީ ފައިކޮ ވަރަށް ކާލާ ހިތްވޭ ޗޮކްލެޓް ވެސް. ނިންމާލާފަ ކާލާނީ ދޯ؟ މުޅި އެތި ކާލާފާނެ. ބޭބެ ޗަވިޔަނިން ފެށޭ އެއްޗެއް؟ ޗާބި. ޗާބި ދޯ؟ ޗާބިއަކީ ކޯޗެއް ބޭބެ؟ ޗާބިއަކީ ކުޅޭ އެއްޗިއްސަށް ލެވީމަ މަސައްކަތް ކުރާ އެއްޗެއް. އާ، ކުޅޭ އެއްޗީގަ ހުންނާނެ ޗާބި ދޯ؟ އަނެއް ގަޑި އެއްޗީގަސް ހުންނާނެ ޗާބި. ޗާބި އަނބުރާލީމަ އެއްޗިހި މަސައްކަތް ކުރާނެ ދޯ؟ އެގޮތަށް ހުންނާނެ ޗާބި. ޗާބި ވައްތަރުވާނެ ތަޅުދަނޑިއަކާ ވެސް ދޯ؟ ތަޅުދަނޑިއެއް ގޮތަށް ހުންނާނެ ޗާބި. އާންޓީ، އާންޓީ. ޗާބި ދިނީމަ ކުޅޭ އެއްޗިސް މަސައްކަތް ކުރަނީ ވެސް. އާ، ޗާބި ދީގެން ދޯ ކުޅޭ އެއްޗިހި މަސައްކަތް ކުރަނީ. ޗަވިޔަނިން ޗެރީ. ހާދަ މީރޭ. ޗެރީ. ޗަވިޔަނިން ޗުއިންގަމް. ކުޑަކުޑަ ޗުއިންގަމް ކާކަށް މިވާނެ. ޗުއިންގަމް. ޗަވިޔަނިން ޗޯކް. ޗޯކު. ޗަވިޔަނިން ޗޮކްލެޓް. މަންމަ ވަރަށް މީރުވާނެ ޗޮކްލެޓް. ޗޮކްލެޓް. ހަވިޔަނިން ޗީޒް. ޗީޒް. ޗަވިޔަނި. ޗާލު ޗާލު މާތަކެއް، ޗަވިޔަނިން ފެށޭ މާތަކެއް، ހާދަ ޗާލު މާތަކެކޭ. ޗަވިޔަނިން ޗަމްޕާ މާ، ޗަވިޔަނިން ޗާނދަނީ މާ، ޗަވިޔަނިން ޗަމޭލީ މާ. މީ ޗަވިޔަނިން ފެށޭ ޗާލު ޗާލު މާތަކެކޭ. ޗާލު ޗާލު މާތަކެއް، ޗަވިޔަނިން ފެށޭ މާތަކެއް، ހާދަ ޗާލު މާތަކެކޭ. ޗަވިޔަނިން ޗަމްޕާ މާ، ޗަވިޔަނިން ޗާނދަނީ މާ، ޗަވިޔަނިން ޗަމޭލީ މާ. މީ ޗަވިޔަނިން ފެށޭ ޗާލު ޗާލު މާތަކެކޭ. ޗަވިޔަނި. ކުދިން، ހިނގާބަ އިޝާރާތުގެ ބަހުން ޗަވިޔަނި އިންނަނީ ކިހިނެއްތޯ ބަލާލަމާ. ހާށަވިޔަނި ކިޔަމާ. ހާ. ޗަސް. ޗަސް ވެފައި ފަޅޮލެކޯ. ޗިސް. ޗިސްލާފަ ދިޔަތަން ނިކުތޯ. ޗުސް. ޗުސްލާފަ އޭތި ނިކުމެއްޖެޔޯ. ޗޮ. ޗޮކެއް ކަނޑާލީ ހޯނުދޯ. ޗީސްލާފަ ކައްސާލިޔޯ. ޗޫސް. ޗޫސްލާފަ އޭތި ދެމިގަތޯ. ޗޯސް. ޗޯސްލާފަ ފެންތައް ފައިބައިގަތޯ. ޗަސް ވެފައި ފަޅޮލެކޯ. ޗިސް. ޗިސްލާފަ ދިޔަތަން ނިކުތޯ. ޗުސް. ޗުސްލާފަ އޭތި ނިކުމެއްޖެޔޯ. ޗޮ. ޗޮކެއް ކަނޑާލީ ހޯނުދޯ. ޗީސް. ޗީސްލާފަ ކައްސާލިޔޯ. ޗޫސް. ޗޫސްލާފަ އޭތި ދެމިގަތޯ. ޗޯސް. ޗޯސްލާފަ ފެންތައް ފައިބައިގަތޯ. ޗަވިޔަނި. ކުދިން، މިހާރު މިއުޅެނީ ތިކުދިންގެ އެހީއާއެކު އާންޓީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭންވެގެން. އެކަމް މި ވާހަކަ ކިޔާދެވޭނީ ތިކުދިންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން. އެހެންވީމަ ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން އާންޓީއަށް ކޮށްދޭންވީ ކަމަކީ، އާންޓީ ކައިރި އަހާލަދޭންވީ، ޗީ، ޗީ، އައްޗީ، ކޯންޗެއް ތީ؟ އެހެން އަހާލަންވީ. ފަށަނީ އިނގޭ؟ ތިކުދިން އެނގޭ ދޯ އަހަންވީ އެއްޗެއް؟ ޗީ، ޗީ، އައްޗީ، ކޯންޗެއް ތީ؟ އޭރަށް އާންޓީ މި ވާހަކައިގަ ފެންނަ އެއްޗެހި ތިކުދިންނަށް ދައްކަދޭނަން. ފަށަނީ. އާ ކުދިން އަހާލަ. ޗީ، ޗީ، އައްޗީ، ކޯންޗެއް ތީ؟ ކޯންޗެއް ތީ؟ ޗަސް ވެފަ އޮތް އޮރެންޖެއް. ޗީ، ޗީ، އައްޗީ. ޗަސް ވެފަ އޮތް އޮރެންޖެއް. ކޮބާ؟ ޗީ، ޗީ، އައްޗީ. ކޯންޗެއް ތީ؟ ކޯންޗެއް ތީ؟ މިފަހަރު ކޯޗެއްބާ ފެންނާނީ؟ މިފަހަރު މިއޮތީ ޗީ، ޗީ، އައްޗީ. ޗީ، ޗަސް ވެފަ އޮތް ފަޅޮލެއް. އީ، ޗީ. އަނެއްކާސް ކުދިން އަހާލަބަ. ޗީ، ޗީ، އައްޗީ. ކޯންޗެއް ތީ؟ މިފަހަރު ކޯޗެއްބާ ފެންނާނީ؟ ޗީ، ޗީ، އައްޗީ. ޗަކަކޮޅެއް، ޗަކަ ވެލިކޮޅެއް. މިފަހަރު އަނެއްކާސް އަހާލަބަލަ. ޗީ، ޗީ، އައްޗީ. ކޯންޗެއް ތީ؟ މިފަހަރު ކޯޗެއްބާ އާންޓީ ދައްކާނީ؟ ޗޮކްލެޓެއް! ޗޮކްލެޓަކީ ޗީ އެއްޗެއްތަ؟ ނޫން. ޗޮކްލެޓަކީ ވަރަށް މީރު އެއްޗެއް. ކޮބާ މި ވާހަކައިން ފެނުނީ ކޯންޗެއް ކުދިން؟ ޗަވިޔަނިން ފެނޭ އެއްޗެއް ފެނުނުތަ މި ވާހަކައިން؟ އާ، ޗަވިޔަނިން ޗޮކްލެޓް ދޯ؟ ދެން ޗަވިޔަނިން ޗަކަ، ޗަވިޔަނިން ޗަސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް ވެސް އާންޓީއަށް ވާހަކަ ކިޔަން އެހީތެރިވެދިނީމަ އިނގޭ. ޗީ، ޗީ، އައްޗީ، ކޯޗެއް ތީ؟ މީ ޗީ އެއްޗެއް، މީ އައްޗި އެއްޗެއް، މީ ޗަސް ވެފަ އޮތް އެއްޗެއް. ޗީ، ޗީ، އައްޗީ، ކޯޗެއް ތީ؟ މީ ޗީ އެއްޗެއް، މީ އައްޗި އެއްޗެއް، މީ ޗަސް ވެފަ އޮތް އެއްޗެއް. ޗީ، ޗީ، އައްޗީ، ކޯޗެއް ތީ؟ މީ ޗީ އެއްޗެއް، މީ އައްޗި އެއްޗެއް، މީ ޗަކަކޮޅެއް. ޗީ، ޗީ އެއްޗެއް، ޗަކަކޮޅެއް. ޗީ، ޗީ، އައްޗީ، ކޯޗެއް ތީ؟ މީ ޗީ އެއްޗެއް، މީ އައްޗި އެއްޗެއް، މީ ޗަސް ވެފަ އޮތް އެއްޗެއް. ޗީ، ޗީ، ކޯޗެއް ތީ؟ މި ތީ އެއްޗެއް، މި އައްޗި އެއްޗެއް، މި ޗަކަކޮޅެއް، ޗިޗީ އެއްޗެއް، ޗަކަކޮޅެއް. ޗަވިޔަނި. ޗީ، ޗީ، ޗިސް ޗިސް ކޮށްލީތަ؟ ޗީ، ޗީ. ޗަސްލާފަ ދިޔަތަން ނިކުތީތަ؟ ޗީ، ޗީ، އައްޗި، ޗީ އެއްޗެއް. މި ތިކުދިން އެކަނި ކިޔާ ގަޑި. ޗަވިޔަނި. ޗަވިޔަނި ޗެރީ. ޗަވިޔަނި ޗުއިންގަމް. ޗަވިޔަނި ޗޯކް. ޗަވިޔަނި ޗޮކްލެޓް. ޗަވިޔަނި ޗީޒް. އާންޓީ، މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފައެއްނު. އާ، މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފަ. އެކަމް ދެން އަންނަ ދުވަހަކުން އާންޓީމެން ކޮން އަކުރުތަކެއްތަ ގެނެސްދޭނީ އުލްޔާ؟ އެންމެ ފަހުން އާންޓީމެން ގެނެސްދިން ހަތަރު އަކުރު. ހަތަރު އަކުރު. އެންމެ ފަހުން އާންޓީމެން ގެނެސްދިން ހަތަރު އަކުރު ތިކުދިންނަށް ދެން އަންނަ ޕްރޮގްރާމެއްގަ ގެނެސްދޭނަން. ވައްސަލާމު ޢަލައިކުމް.